వచ్చేటప్పటికి ఈ టైం అయింది, అంతే కదా? కరెక్ట్ గా చెప్పాడు డియర్. నీకెలా తెలుసు? అయితే దాంతోనే పో, నేను ఎందుకు? అమ్మాయి గారు కోపం వచ్చినట్టుంది. ఈ కోపం ఆ తాపం తగ్గాలంటే ఏం చేయాలో చెప్పండి మిస్. ప్రతిసారి నన్ను అల్లరి పెట్టాలని ఎందుకు ఇలా మాట్లాడతావు? అనిత, అనిత, ఈ లోకంలో నీవు తప్ప నాకు ఎవరూ లేరు. కానీ ఏంటి చరణ్, ఏమైంది? నా మనసులో బాధను నీతో చెప్పి నిన్ను బాధ పెట్టడం నాకు ఇష్టం లేదు. మనసులోని బాధ చెప్తేనే తగ్గుతుంది, అదేంటో చెప్పు చరణ్. అనిత, అనిత, నేను అల్లారు ముద్దుగా పెరిగాను. మా తల్లిదండ్రులు నన్ను ఎంతో గారాబంగా పెంచారు. మా నాన్నగారి పేరు చెబితే ఈ చుట్టుపక్కల ప్రజలు ప్రాణాలు ఇచ్చేవారు. అలా సాగిపోతున్న మా కుటుంబంలో ఓ కారు చిచ్చు రగిలింది. ఏంటి చరణ్, మనసులో ఇంత బాధ పెట్టుకుని పైకి ఏమీ లేనట్లు ఎలా ఉండగలుగుతున్నావు? అనిత, మా నాన్నను చంపిన ఆ శివారెడ్డి గాడిని ఎప్పటికైనా వేతికి వేటాడి చంపి మా నాన్న ఆత్మకు శాంతి చేకూరుస్తా. చరణ్, నీ ఆశయం తప్పకుండా నెరవేరనని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. నా కథ చెప్పి నిన్ను కథ పెట్టినట్టున్నాను. అదేంటి చరణ్ అలా అంటావు? నీ బాధ నా బాధ కాదా? అనిత, ఇవన్నీ ఎప్పుడుండే కానీ ఏమైనా కొత్త సంగతి ఉంటే చెప్తారా? కోడి వయసు ఏలవేసి గోల చేస్తుంది. ఇంత అందమైన అమ్మాయిని ఎదురుగా ఉంచుకొని నా మనసు పదే పదే పరితపిస్తుంది. అబ్బాయి గారి మనసు కోరికలతో ఎగిరిపోతుంది, కాస్త కళ్ళెం వేయండి. అనిత, నా ప్రేమ దేవత ఇంత త్వరగా కరుణిస్తే నాకన్నా అదృష్టవంతుడు ఎవరు ఉండరు. అనిత, మొగలి పూల సువాసనతో రగిలిపోతున్న మన ప్రణయ మందిరాన్ని మల్లె పాన్పుగా చేసి ఆ పాన్పుపై మన ఇద్దరం కలిసి ఆనంద డోకిల్లో తేలిపోదాం. కోరికలకు కళ్ళెం వేయండి హీరో గారు, అవన్నీ ఇప్పుడు కాదు, పెళ్ళయ్యాక. అలాగైతే వెచ్చని కౌగిలి, తీయని ముద్దు. సిగ్గేస్తుంది. అనిత, రాజకుమారిలా నువ్వు సిగ్గుపడుతుంటే సిగ్గు మొగ్గలా ఉన్నావు. నీకెప్పుడు అదే ధ్యాస? అనిత, ఇది ధ్యాస కాదు, నీ మీద ఉన్న ఆశ. అదే నీ మీద ఉన్న నాకు ప్రేమ. అందుకే నీ పెదవుల మకరందంపై ఒక ముద్దు పెట్టుకుంటా. ఏమిటది? అబ్బో, అదే ఇద్దరు లవర్స్ ఒకరిపై ఒకరికి ప్రేమ ఎక్కువైనప్పుడు ఇలా దగ్గరకు తీసుకుని ఇలా తీసుకుని ఇలా ముద్దు పెట్టుకుంటారు. గోదారి గట్టు మీద రామసలకావే, ఓ కోరింటాకెట్టుకున్న సందా మామవే. గోదారి గట్టు మీద రామసలకావే, కోరింటాకెట్టుకున్న సందా మామవే. ఊరంతా చూడు ముసిగే తన్ని నిద్రపోయిందే, ఆరాటాలన్నీ చేరకపోతే ఏం బాగుంటుందే. నాకంటూ ఉన్న ఒకే ఒక్క ఆడవే, నీతోటి కాకుండా ఆ బాధలు ఎవరికి చెప్పుకుంటానే. గోదారి గట్టు మీద రామసలకావే, పెట్టి గింజుకున్నానే కుదరగానే.
చేసి పస్తులు పెట్టావే తీపి వస్తువు చుట్టూ తిరిగి ఇగని చేశావే చీచి చేసికెళ్ళని మొగుడు బాలండాయ్ బై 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 అంటూ మీదికి రాకుండా కంపెడి పిల్లలతో ఇంటిని నింపావే సఫా తింటూ సంసారాన్ని మేడెక్కించావే ఇరుగు పొరుగు ముందు సరసాల తిన్నా గట్టి పడుకోరే కుక్కల్లాగా మీ వాళ్ళు ఇచ్చేస్తాం ఎక్కేస్తాం ఇట్టాగే కావాలి పెళ్ళి సాకాన్ని అయినా కానీ వస్తారు దగ్గరే లేదంటూ నాగంగడికి పడుతుంటారు హే గోదారి గట్టు మీద రామసలకావే గోరింట కట్టుకున్న సందమామావే హే హే లా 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 హే హే లా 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 కొత్త మొక్కేమో కన్నే కొట్టిందే తెల్లారిలోగా తొందర పడమని చెవిలో చెప్పిందే ఈ మాత్రం ఇంతే ఇస్తే సంటే కట్టేనా ఓ రెండు మూరల మల్లెల చేతికి చుట్టేనా ఈ అల్లరి గాలేమో అల్లుకు పొమ్మందే మాటలతోటి కాలక్షేమం పోనేమంటుందే కబడి కబడి అంటూ కోతుకు వచ్చేనా ఏమంటూరి శ్రీవారు మళ్ళీ ఎప్పుడో అవకాశం ఎంచక్కాగా బాగుంది చుక్కల ఆకాశం చూసి బాగుండే నీ సహకారం ముద్దుతో తిరిగట్ట నీకు నాకు మధ్యన దూరం గోదారి గట్టు మీద రామసలు కనే